목련 꽃봉오리는 지금 채취하지 않으면은 약효가 떨어집니다. 그래서 지금이 3월 한 20일경 됐는데요. 지금 한번 채취해 보도록 하겠습니다. 자, 제가 하나 채취해 왔는데요. 이 목련 꽃봉오리 지금 특징이 뭐냐면 꽃이 피기 전에는 이렇게 솜털이 이렇게 나와 있어요. 바깥에 솜털이. 겨울에도 이 꽃봉오리 상태로 돼 있긴 한데 이렇게 솜털이 많지 않거든요. 이 약으로 쓸 수 있는 상태의 특징이라고 볼 수 있습니다. 자, 약으로 사용할 때 이 목련 꽃봉오리를 그냥 이렇게 사용하시면 안 되고요. 장갑을 좀 벗을게요. 양파 까듯이 몇 겹을 이렇게 까셔야 됩니다. 한 겹 깠고요. 자, 두 겹을 깠습니다. 이제 이게 나중에 이제 꽃잎이 되겠죠. 자, 두 겹이나 세 겹 정도를 제가 벗겼습니다. 그러면 꽃잎을 완전히 벗기면은 이거는 자, 안에 꽃술이 나오죠. 이 꽃술이 굉장히 약효가 좋거든요. 그래서 여러분도 이 목련 꽃봉오리를 어디서 구매하셨을 때는 마른 상태에서 구매하실 텐데 그냥 사용하시면 안 되고 이렇게 까가지고 몇 겹을 까서 안에 있는 꽃술과 꽃잎 몇 장 정도 이 상태에서 약으로 사용하시면 됩니다. 목련 꽃봉오리 채취하는 거 보셨죠? 제가 지난해에 채취해둔 목련 꽃봉오리인데요. 이렇게 털이 이렇게 복실복실 할 때 채취하는 게 맞습니다. 이때가 봄에 꽃이 피기 전 상태일 때 이렇게 털이 복실복실한데요. 자, 여러분 그 앞선 동영상에서 보셨다시피 지금 꽃이 피기 전에 채취했다가 이 상태로 말리시면 돼요. 까서 이 꽃술, 약으로 쓰는 꽃술을 까서 말리는 게 아니고 이렇게 말린 후에 벗기시는 게 훨씬 좋습니다. 자, 제가 보여드릴게요. 자, 이렇게 양파를 까듯이 자, 지금 한꺼번에 한 두 겹 정도 벗겨졌어요. 지금 세 번째 벗기겠습니다. 세 겹을 벗길게요. 자, 세 겹을 벗기면 자, 이렇게 까만색 보이시죠? 이게 나오는데요. 이 부위가 약효가 가장 좋습니다. 그래서 여러분도 이 목련 꽃봉오리를 약으로 사용하실 때는 지금처럼 이렇게 까서 사용하신다는 거 꼭 잊지 마시기 바랍니다. 목련 꽃봉오리가 이 신이라는 약이잖아요. 이 신이가 비염 환자한테 많이 쓰이는 약인데 코가 막혔을 때 효과가 좋거든요. 물론 콧물에도 유효한데 코 막힘에 더 효과가 좋습니다. 자, 이걸 어떻게 사용하느냐? 이거를 이제 솜 같은 데나 또 아니면 화장지 이런 데 부드러운 데 쌓아서 코 속에 이렇게 넣습니다. 그냥 넣으시면은 뭐 콧구멍의 크기가 다 다르기 때문에 안 맞을 수도 있잖아요. 그래서 싸서 이렇게 넣고 주무시면은 코가 이렇게 뻥 뚫어지는 거를 느낄 수가 있거든요. 물론 그렇게 사용하시는 방법도 있지만 이 상태에서 절구에 이렇게 빻습니다. 아니면은 뭐 분쇄기나 믹서기에 이렇게 빻아서 그 빻은 것을 뜨거운 물에, 그러니까 찬물, 그러니까 따뜻하게 데워 놓은 찬물에다가 이거를 가루를 분말했으니까 가루겠죠. 가루를 넣어서 우러나오면 이렇게 그거를 마시는 거죠. 그래도 이렇게 코가 이렇게 뻥 뚫어지는 그런 효과가 있거든요. 제 얘기는 이거를 다리지 말라는 뜻인데 향기가 있는 약초를 다리게 되면 약효가 많이 줄어들거든요. 그래서 다리지 말고 우려서 드신다라고 생각하시면 될 것 같습니다. 자, 목련 꽃봉오리 이 신이 저는 이거를 연고로 만들기도 합니다. 이 연고를 만들면 좋은 점이 휴대하기도 좋고 또 면봉 같은 데 묻혀서 코 안에 이렇게 바르게 되면은 코가 이렇게 화하면서 이렇게 뻥 뚫어지는 효과가 나타나거든요. 이게 비염을 완치시키지는 못한다 하더라도
비염 증상 자체를 완화시키는 데는 도움이 됩니다. 또 하나 팁을 드리면 이 신인은 코골이 환자한테도 좀 도움이 줄 수 있는데, 역시 그게 원인이 비염이든 아니면 다른 원인이든 간에 이 코 막힘 증상을 해소시키는 그 역할을 하기 때문에 이 코골이 환자들한테도 이 증상을 완화시키는데 큰 도움이 됩니다. 자, 주변에서 많이 볼 수 있는 이 목련 꽃봉오리 잘 활용하시면은 아주 여러분한테 도움이 되는 그런 약이 됩니다.